來來來，打做好的飯圓，予你規工元氣飽足哦。鳥車頭家厚早，阮欲一人一粒元氣飯圓。無問題，我的飯圓是真材實料，一定會予恁學落甲會得志。料理救援隊，阮今仔日就欲轉去台大校園啊。阿光、阿瓜仔、阿雪、阿草，恁準備好啊未？欸，阿月仔有傳啥物好食的予大家？我敢若聞著芳味哦。阿光，你放掠我的等路金金相，閣流喙瀾啦！哇，是料理救援隊，歡迎轉來。這家姊弟仔欲送予大家。除了狗仔阿基，閣有狗熊學大的好啊啦啦，知影歷史攏無去啊。拄才我佮碰七細粒子已經去看過啊，𪜶攏無佇厝。感謝恁來參加真人節活動。舞台遮有我超工船欲送恁的巧克力圖。哎呀，牛米仔嘛買錢去舞台遐。無要緊，無閒做恁，阮閣揣看覓朋友佇佗位。料理救援隊，恁正式出現啦！這馬上重要的是，愛有親戰佮晟拼的決心。阿伯，你誠驚熱吼？狗仔阿公，閣有料理救援隊。這雞腿誠好啉，好大人啊！我的喙舌。食予飽，有精神，才閣繼續拼。這是咱台灣在地的果子。這幾道的台灣菜攏有無仝的意義哦。我想講，恁可能需要鬥相共，我就坐補補過來啊。大家好，我是主持人阿賢。顧吉啊，你哪會來？料理救援隊，恁敢有看著萬靈果的厲害？校長，料理救援隊地質毋好啊！阿灣的海山炒麵，香公公公公香，這味上讚。好，按呢我嘛欲一份竹篙仔飯。我共你分分的。祝福新人起家圓滿，白頭偕老。